এটা ঠিক করে, এটা ঠিক করে। আপনার পেটো আমি লাত মারলাম নি? আমি আপনার পেটো আমি লাত মারছি নি? আপনি আপনার পেটো লাত মারছি নি? আপনি তো আমার পেটো, আমার রাস্তা আটকাইলে, আপনার তো কোনো রাইটস নাই আমার রাস্তা আটকানি। জি না, আমি তো পাবলিক। আপনারে এই রাইটস দেখে আপনি আমার দিকে আটকাইতা। তে আমি কইরাম, রিকোয়েস্ট করাম যে আমারে একটা জায়গা দিলে আমি তো উঠাইতাম। তাই ওরা লম্বা মাত্র আমি পেটো আটকাই যাইছি। যেটা পেটো, আপনার কোনো পেটো উঠো লাত মারছি না আমি। মানুষের অসুবিধা হইলে কিতা করতাম এখন? আমার তো কোনো করে নাই, আমারও তো কেউ দেখেন না, আমরা তো সাপোর্ট নাই। আমি তো শুয়ে রইছি রে বা, পেটের খিদে। আমরা রে কইরাম যে এবার দিলাম, রিকোয়েস্ট করলাম, রিকোয়েস্ট করলাম, আমি যে এবার দিলাম। জোরটা দিতাম, মানে আমি দেশ ঘুরে আইবি। আরে, যাইমু তো। না, আমি কইছি, আমরা একজন চুয়াটা অন্য যাইতাম। আমরা যে 1-1.5 মাস থাকি আছি, খাইছি কি খাইছি না, কি করতাছে, কি কারা করতাছে, এটা তো কেউ খবর নিল না। কি বলবো ভাই, কি বলবো বলেন তো, কোন দেশে আছি ভাই? এই আন্দোলনের জন্য আমরাও, মানে, এই যে এখন চুয়াট্টা যাবো, কিন্তু এদিকে যেতে পারতেছি না, ওইদিকে ঘুরে যেতে হবে, আর কিছু করার নাই। আজকে 3 দিনে খাইরাম ভাত, ও বন খাইরাম আজকে সারা দিনে। আমার বুঝউক্কা, অসহায় রাস্তার মধ্যে আমরারে ফালাই রুটি খাওয়াইরা, আমরারে যে মজুরি দেন না, যে অবস্থা করতাছেন আপনারা, আমরারে জনগণের সেবা করার লাগি আমরারে অত কষ্ট। আপনারা আমরারে আইন হিকাইরা নি? রাইত 2টার সময়, 2:30টার সময় আম্বরখানা থাকি গাড়ি ধরা যায়, নাইট ডিউটি করে, এটা আইন হয় নি? তারা নাইট ডিউটি করতো, তারা চুর ধরতো, ছিনতাই করতো, আমরা চুর ছিনতাই নি? তারা রাস্তা দিচ্ছে। আচ্ছা, গাড়ি চালানো হইতে হলে এটা তো নির্দিষ্ট একটা বয়স দরকার, তোমার কি সেই বয়স হয়েছে? বয়স আছে, আপনাদের একটা আইডি কার্ড আছে, আমার আইডি কার্ড আছে, আমার বয়স 20 বছর চলে। এটা তো একরকম অন্যায় ভাই। আপনাকে আসলে কি ক্লাস থেকে আইলাম ভাই, আমি তো এটা ফাঁকাই রাখছি। আমি স্টুডেন্ট ভাই, আমি আপনারে বুঝাই। আপনারা কেউ বলা লাগতো না। আমি বিএ পড়ি ভাই। বুঝাইয়া তো আমার বাবা রোড লাগাইল, আমার গাড়ি ধরে নিতো কাছে। আজকে সারাদিন আমি উপাস, উপাস থেকে এনে বই রইছি। আপনিও তো স্টুডেন্ট, আমিও স্টুডেন্ট। কিসের আন্দোলন? আপনি এই জিনিসটা বুঝলেন না, এই মানুষ উপাস হয়ে বই রইছে। বড় ভাই, দরিয়া দরিয়া নেওয়া, ব্যাটারি রিক্সা দরিয়া দরিয়া নেওয়া, এর মন কি? বড় ভাই, একটু কষ্ট করে এদিকে পুলিশে দরিয়া কয়, ছিনতাই কর, চুর, চুর ছিনতাই কর কয়। এটা নিয়ে দুই পক্ষেরই বসতে হবে ভাই, এটা নিয়ে দুই পক্ষের বসতে হবে। সাধারণ মানুষের এই অসুবিধা করে তো লাভ নেই, সাধারণ মানুষকে তো ভোগান্তিতে ফেলে লাভ নেই। এটা নিয়ে বসতে হবে ভাই, আর কিছু করার নেই। আপনি তো দেখলাম অনেক সময় দাঁড়িয়েছিলেন। অনেক সময় দাঁড়িয়েছিলাম, আমি চাইতেছি যে এদিকে যাওয়ার জন্য, কারণ আমার সামনেই দরকার, আমি যাইতে পারতেছি না, কি করব? আমি তো শুয়ে রইছি রে বা, পেটের খিদে। পেটের খিদায়? অবশ্যই, কেন? পেটের খিদা লাগবে বেশি? বেশি এখন শুয়ে লাগে। এখন তো ডিসি সাহেব আমরার কোনো হাও কয় না, নাও কয় না, এর লেগে পড়ে রইছে। একটা তো সাজেশন দিব, ভালা কি মন্দ কোনো খবর নাই, এর লেগে বইয়া রইছি, শুয়ে রইছি। যে মরণ হয়, তে রাস্তাত পড়িয়ে মরণ হোক, আর বাসাত যে কিতা করতাম, বাসাত গেলেও অপমান, যিনি যাই না কেন, সেনেই আমরা নির্যাতন। আমি বাড়ি কোনো কাজ করতে পারি না, আমার কোমরে এবং পায়ের সমস্যা। আমাদের একটাই দাবি, আমাদেরকে পুনর্বহাল অটোরিকশা চালানোর ব্যবস্থা করে দিতে হবে এবং সরকারিভাবে যে আইন থাকবে আমরা এটা মানতে বাধ্য থাকব। এবং শুধু আমার দাবি না, আমাদের হাজার হাজার অটোরিকশার শ্রমিকরা অনাহারে অর্ধাহারে দিন যাপন করতেছে। আমাদের ঋণের দায়ভার কে নিবে? আচ্ছা, কোথায় যাবেন? আমি ওই পয়েন্ট থেকে একটু ডাইনে যাইতাম, মসজিদে যাইতাম। তখন যাইবা দেয় না নি? জি না।